আমাদের গ্রামের একটা ছেলে আজ সকাল 5টা থেকে নিখোঁজ হয়েছে। প্রিয় ভিউয়ার্স, আজকে আবারও নিখোঁজ সংবাদ। আসসালামু আলাইকুম। আমাদের গ্রামের একটা ছেলে আজ সকাল 5টা থেকে নিখোঁজ হয়েছে। উনার নাম আবু তালহা, উনার বাবার নাম খয়রুল ইসলাম, উনার বয়স 8 থেকে 9 বছরের ভিতরে হবে। উনি দেওবাড়ি হাফিজিয়া মাদ্রাসায় পড়াশোনা করেন। উনি ওখানে উনার পিসির বাড়ি থেকে আসা যাওয়া করেন। আজ সকাল 5টার সময় মাদ্রাসার উদ্দেশ্যে রওনা দিয়েছেন। মাদ্রাসায় উনি যাননি, উনার হুজুররা ফোন করে বলেছে উনি মাদ্রাসায় যাননি। বাচ্চাটার বয়স 8 থেকে 9 বছর, এত ছোট বাচ্চা নিখোঁজ হয়েছে, এখনো কোনো সন্ধান পাওয়া যাচ্ছে না। যদি কেউ পেয়ে থাকো, আমাদের গ্রামের নাম সাউথ কচুবাড়ি, সানকিরা তিমুকা। যদি কেউ পেয়ে থাকো সন্ধান, নিচে ফটো দেওয়া আছে এবং কন্ট্যাক্ট নাম্বার দেওয়া আছে, দয়া করে ওই কন্ট্যাক্টে যোগাযোগ করবেন। অশেষ ধন্যবাদ। দুনিয়াত ইতা কিতা লাগছে আপনারা কইন। গত পরশু একটা ভিডিও দেখছইন যে নিখোঁজ বাইচ্চা, আজকে সেম, আজকে সকাল থাকি এখন অবধি দুইটা ফোন কল আইছে, দুইটা বাইচ্চা মিসিং। তো আল্লাহর শুক্রিয়া, একটা মিলি গেছে, আর একটা বাইচ্চা এখনো মিলছে না। যে বাইচ্চাটা তার মা বাপর একমাত্র সন্তান, নাম অইলো আবু তালহা, মাদ্রাসা ছাত্র। তাইন অনো তানোর পিসির বাড়ি, দেওবাড়িত থাকইন, থাকিয়া অনো মাদ্রাসাত পড়ইন। তো বাইচ্চাটার মেইন বাড়ি অইলো সাউথ কচুবাড়ি, সানকিরাত। তো আপনারা বাইচ্চাটার ফটো দেখরা, নিচে কন্ট্যাক্ট নাম্বার আছে, যদি না আপনারা বাইচ্চাটার কুনু সন্ধান পাইয়া থাকইন, তাইলে নিচে দেওয়া কন্ট্যাক্ট নাম্বারে আপনারা যোগাযোগ করবা। ধন্যবাদ।